I love pops English. 웰컴쌤의 팝송 영어 교실을 시작하겠습니다. I love pops English 교재에 있으신 분들은 준비하시고 오늘은 16과 수업을 시작하겠습니다. Hello everyone. 행복한 영어, 즐거운 영어. 웰컴쌤과 함께하는 I love pops English. 팝송 영어 교실의 싱글 환영합니다. So good to see you. 자 오늘도 이렇게 참여하신 분들 감사합니다. 자 오늘은 I love pops English 교재 16과 인생의 무상함을 노래한 팝. 팝송 명곡 중에 명곡 켄사스의 Dust in the Wind 노래를 배워보겠습니다. 자 오늘도 즐겁고 행복한 기분으로 팝송 수업 들어갑니다. Let's go! 자 뮤직 스토리 Dust in the Wind 이 노래는요 미국 출신 록밴드 켄사스의 노래로 1977년에 발표되어서 큰 성공을 거뒀죠. 그 당시 빌보드 싱글 차트 6위를 기록했는데요. 느린 멜로디와 철학적인 가사가 이 켄사스 록밴드의 다른 히트곡과는 달리 뭔가 화려하면서도 고전적인 분위기의 현악반주가 돋보이는 곡인데요. 이 노래의 가사 후반부에 보면요. 피할 수 없는 인간의 죽음에 대해 묵상을 하게 만드는 그런 팝이죠. 돈이 아닌 시간의 중요성을 강조하는 아주 메시지가 들어있는 팝송입니다. 자 우리의 존재 모든 것이 바람 속에 먼지 같다고 하는 이 노래 오늘 배워보겠습니다. 가수 이야기 켄사스 이 록밴드 이 가수들은요. 미국의 켄사스주의 출신인데 고규 동창들로 구성되어서 미국 전통 프로그레싱 록밴드라고 해요. 자 1975년에 데뷔를 했고요. 자 그 이후에 많은 종류의 아름다운 곡들을 발표했습니다. 자 여러 악기를 이용해서 환상적인 록 사운드를 내는데 오늘 배우는 이 곡은 특히나 악기보다 목소리를 더욱 중요시하는 그런 노래를 불러서 장점이라고 해요. 자 Dust in the wind 한국인이 많이 사랑하는 이 곡. 자 오늘 배워보겠습니다. 가사를 자세히 살펴보겠습니다. 자 1절 큰 소리로 발음을 따라해보겠습니다. 자 발음 따라 하시면서 모른 단어 밑줄 가 볼게요. I close my eyes. Only for a moment. For F 발음 취하세요. For a moment. And the moments gone. And 더 연결돼서 and the. And the moments gone. All my dreams. All my dreams. Pass before my eyes. A curiosity. A curiosity. Dust in the wind. 자 T로 끝난 단어, 드로 끝난 단어 약하게 발음하시고요. Dust in the wind. All they are is dust in the wind. 자 가사는 짧지만 많은 내용을 포함했죠. 자 가사 발음 다시 따라 하시면서 내용을 살펴보겠습니다. I close my eyes. I close close 할 때 을 사운드 주의하고요. Close, 닫다. I close my eyes. 나는 눈을 닫는다. 눈을 감아요. Only, only. 오직, 단지. For a moment. 자 for a moment 가르쳐 보세요. 단지 한 순간. Moment는 순간이라는 뜻이죠. 자 T로 끝난 단어 약하게 발음하는 거예요. For 연음이 돼서 for a moment. For a moment. I close my eyes. Only for a moment. 난 잠깐 동안 눈을 감습니다. And the. 자 and, the 하고, 더 하고 연음이 되면 and, and, and the moments. 그 순간이 moment, moments. 이즈의 줄임말이죠. 그 순간은 is gone. gone, 사라집니다. 없어지죠. 여러분이 잠시 눈을 감고 이렇게 감아버리면 그 순간이 금세 사라집니다. All my dreams. 그리고 나의 모든 꿈들이. My dreams. 자, dream 하지 마시고. All dreams. 나의 모든 꿈들이. Pass. 지나갑니다. 패세요. Before가 뭐뭐 앞에. Before my eyes. 나의 눈앞으로. 눈을 감고 이렇게 잠시 눈을 감았는데 순간이 지나치면서 과거의 모든 꿈들이 내 눈앞을 딱 스쳐 지나가는 것 같아요. 아, curiosity. 자, curiosity. 모른 단어 밑줄 갈게요. curiosity. 발음이 curiosity. 자, 아의 액센트가 있고요. curiosity. curiosity. 호기심이란 뜻이에요. curiosity. 발음 같죠? curiosity. 호기심일 뿐. 그런데 과거의 모든 일들이 꿈들이 딱 눈앞을 스쳐 지나가는 것 같을 때 호기심 같은 것. 발음 같죠? curiosity. curiosity. dust in the wind. 자, 트와 드발음 역시 약하게 바람 속에 먼지일 뿐. all they are is dust in the wind. 자, 그 모든 것들. 여기서 대기는 뭘까요? 앞에 문장에서 모든 꿈들이겠죠? 그 모든 꿈들이 all they are 관계되면서 that 상냥. all이 좋아요. all is dust in the wind. 그 모든 것들은 다 바람 속에 먼지 같네요. 자, 저를 보고 발음 다시 한 번 따라해보겠습니다. I close. 그 을, 을, 을 사운드. la, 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 el. I close my eyes. 저는 눈을 감습니다. 자, 회화에 많이 활용하세요. 여러분 눈을 감아보세요. close your eyes. close your eyes. 자, 나는 눈을 잠깐 감아봐요. I close my eyes. only for. for, F 발음이에요. for a moment. only for a moment. 잠깐 눈을 감습니다. and the, 연결. and the moments is gone. 자, 발음 따라하기. and the moments is gone. moment is. and the moments is gone. all my dreams. dream하지 마시기. 바늘을 둥그렇게. R 발음. all my dreams. past, before, before, before. 내 눈앞으로. my eyes. 딱 스쳐 지나갑니다. 순간이 사라지면서 과거의 나의 모든 꿈들이 눈앞으로 뭔가 필름 지나가듯 탁탁 스쳐 지나갑니다. a curiosity. curiosity. 호기심만 남아있네요. dust in the wind. dust in the wind. 바람 속의 먼지. all there are is dust in the wind. 자, 발음 따라했어요. 자, 이 노래 들으면 나중에 같이 따라해보겠는데요. I close my eyes. 단 하나하나를 소중하게 발음하는 거예요. only for a moment and the moment's gone. all my dreams. past, before, my eyes are curiosity. dust in the wind. all there are is dust in the wind. 자, 1절이에요. 함께 불러봤어요. 자, 다음 내용 보겠어요. 2절, 발음 따라해볼게요. 큰소리로 두 번씩. same old song. same old song. just a drop of water. just a drop of water. just a drop of water. in an endless sea. endless, endless, endless sea. 자, 모른 단어 밑줄 읽어볼게요. 자, 모른 단어 밑줄. dust in the wind. dust in the wind. all we are is dust in the wind. all we are is dust in the wind. 자, 발음해봤는데요. 뜻을 살펴보겠습니다. same old song. same old. 역시 old 할 때도 old 하지 마시고요. old. 자, 두루 끝난 단어는 두와 티는 약하게 발음한다. same old song. just. 역시 틈도 틈도 just 하지 마시고 아주 약하게 어랑연음이 돼서 just. just. drop of. of. 자, a drop of 밑줄과 함께 한 방울. a drop of water. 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 티가 몸과 몸 사이에 알까지 발음 나요. water. 자, 가로 치고요. in an endless sea. 자, endless라는 단어 나와요. endless는 끝없는 이런지. 끝없는. all we do. 자, crumbles 모르면 밑줄. crumbles. crumbles 크롬블이란 단어는 뭐가 부서지다. 산산조각이 나다. 아, 교재 아래 나와요. to the ground. 자, ground가 나오네요. ground는 땅. 우리가서 운동장 플레이그라운드. 대지. 토지란 뜻이죠. though. 자, 접속사로 비록 뭐뭐일지라도 we refuse to see. 자, refuse to는 누구누구를 거부하다. 부인하다. to see. 보는 걸 부인하다. 자, 뜻을 해석해 볼게요. same old song. 똑같은 옛 노래이지만 똑같은 옛 노래라. 이거는요. 해외에도 많이 쓰는데요. 흔해 빠진 얘기 같지만 다 남들이 아는 얘기 같지만 이럴 때 많이 써요. 흔해 빠는 얘기야. just a drop of water. 한 방울의 물인 것이지. 한 방울의 물. in an endless sea. 끝없는 바다. 저 드넓은 바다의 한 방울의 물과 같은 거야. 누가? 우리가. we are. we are. 우리는요. 우리는 저 넓은 바다의 물 한 방울이 어떤 존재일까요? 귀한 존재일까요? 별거 아닌 것 같은 존재다. 생략된 거예요. 자, 그래서 사자 성얼은 창의 일 속이다. 바다 속의 물 한 방울처럼 이 바람 속의 먼지 같은 존재다. all we do 우리가 하는 모든 것 we do 가르쳐 보세요. 관계대행사 대생략 우리가 하는 모든 것은 우리가 하는 일 우리가 만드는 집 우리가 하는 모든 짓은 crumbles to 부서져서 to the ground 흙 속으로 땅으로 부서집니다. 비록 부서져서 사라진다는 얘기죠. we refuse to see refuse가 거부할지라도 우리가 그런 걸 see 보는 걸 비록 거부할지라도 부정은 하겠지만 우리가 하는 모든 것은 대지위에 부서져서 결국은 우린 먼지가 된다. dust in the wind 바람 속의 먼지일 뿐. all we are 우리 모두는 자, we가 좋아요. is dust in the wind 자, 인생이 무상함을 표현한 곡인데요. 여러분, 죽으면 어떻게 돼요? 우리가 흙 속으로 묻히고 그 흙이 다시 먼지가 되고 또 누군가 날리다가 이런 자연의 일부이다. 물방울 같은 존재이다. 바다 속에 이런 이야기를 하고 있죠. 자, 발음 큰 소리로 다시 한번 따라할게요. 발음을 잘해야 노래를 잘할 수 있어요. same old song same old song same old song just a drop of water in an endless sea endless sea 자, 저를 보고 발음 따라하면서 노래도 불러보겠습니다. same old song 흔해 빠진 얘기 같지만 남들이 다 아는 얘기 같지만 old song 여러분, 아버지나 누군가가 한 얘기 또 하고 또 하면 oh, that's the same old song 똑같은 얘기 또 하네 똑같은 옛 노래가 늘 부르고 부르는 듯이 흔해 빠진 얘기 같지만 just a drop of water just a drop of water in an endless sea 우리는 저 끝없는 바다의 물방울 같은 존재다. all we do all we do crumbles to the ground though we refuse to see 우리가 아는 모든 것은 다 부서져서 땅에 부서져서 사라진답니다. though, 비록 we refuse refuse 부인하다 거부하다 refuse to see 그거를 보는 걸 부인할지라도요. dust in the wind dust 발음 의미 하나예요. dust 가 아니라 dust in the wind 전치사 관사는 약하게 발음해요. dust in the wind all we are 우리 모두는 is dust in the wind 바람 속에 먼지 같은 거 자, 노래를 해보겠어요. 잘못해도 여러분을 가르쳐주기 위해서 제가 하고 있습니다. all song 시작 same all sun just a drop of water in an endless sea 여러분이 시작 just a drop of water in an endless sea all we do 시작 all we do crumbles to the ground though we refuse to see crumbles to the ground though we refuse to see 다함께 dust in the wind all we are is dust in the wind 자, 발음을 따라해보는데요. 여기 crumbles to the ground though we refuse to see 거기 발음 안 되시는 분들 한 번 더 자료 보고 따라해 볼게요. 자, 이 부분 all we do crumbles to the ground 더 ground 더 하고요. 또하고 역시 연음이 되면 crumbles to the crumbles 자, 여기요. to the ground 더 여기가 연음이 돼요. 그래서 all we do crumbles to the ground ground 도 하지만 ground though we refuse to see dust in the wind all we are is dust in the wind 자, 2절까지 배워봤어요. 다음 마지막 부분 자, 발음 따라하시면서 모른 단어 밑으로 갈게요. don't hang on now don't hang on nothing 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 th 발음 nothing last last forever f 발음 v 발음 취하세요. nothing last forever but the earthen sky but the earthen sky it slips away it slips away all your money all your money want another minute buy want another minute buy 자, 반복이죠. dust in the wind all we are is dust in the wind dust in the wind everything is dust in the wind 자, everything 할 때 v 발음 th 발음 역시 주의하셔야 돼요. everything every v 발음 thing th 발음 everything is dust in the wind 자, 내용을 살펴보고 나중에 또 저와 발음을 따라해 볼게요. now don't hang on 자, 밑줄 볼게요. 자, 노란색으로 밑줄 그은 표현은 여러분이 회화 속에 응용할 수 있는 아주 좋은 표현이에요. hang on 자, 여러분, hang on은요. 매달리다. 어디에 움켜쥐다. 이런 말이에요. hang on now 이제는 don't hang on 너무 매달리지 마세요. 이게 뭐가 생략됐을까요? 어떤이는 돈에 돈, 집착하지 말아요. 이런 뜻이에요. 돈에 집착하고 일에 집착하고 사랑에 집착하고 이제는 그만 매달려요. 이제 집착하지 말아요. nothing last forever nothing 아무것도 last 내가 동사를 쓰면 지속하다 라는 뜻이에요. continue 란 뜻이죠. 자, 동사를 무슨 뜻이다? continue continue 여기에도 나오죠? nothing nothing 이 주우니까 부정으로 해석해야겠죠? nothing less forever 자, 아무것도 영원히 지속하는 건 없어요. forever f 발음 주의하시고요. but the earth and sky 자, 이 단어가 모음 앞에서는 더가 아니라 뒤로 발음 난다 동그라미 쳐놓고요. earth and 할 때 the 약하게 and the sky earth 땅 혹은 지구죠? and sky 땅 땅과 하늘 자, 밭은 여기서 그러나가 아니라 전치사를 쓰여서 무엇, 무엇을 제외하고 무엇, 무엇, 이외에는 이런 뜻이에요. 무엇, 무엇, 이외에 전치사를 쓰여요. 그러면 어느 무엇도 하늘과 땅 땅과 하늘 이외에는 영원한 건 없어요. 여러분, 다 사라지잖아요. it slips away 자, slip 미끄러져서 away 멀어진다 자, 이것은 사라진다 모든 건 없어지고 사라집니다. all your money want another minute buy 자, 여기에 주어가 money에요. 여러분이 가지고 있는 돈 그 돈으로 want 다음에 원래는 여기다 동사 원형 이 buy가 이 앞에 나와야 문법적으로 맞아요. 그런데 노래 음을 맞추기에서 뒤로 뺀 거예요. 그래서 모든 돈은 want to buy 살 수 없잖아요. another minute 1분조차도 돈으로 시간은 살 수 없다. money can't buy time 이 얘기를 이렇게 표현한 거예요. 자, 그래서 여기 원래는 여기가 buy다. 발음 따라하기 all your money 돈으로는 얼마나 많은 돈을 가지고 있어도 want another minute buy 1분조차 한순간도 살 수 없어요. dust in the wind 바람 속에 먼지 같은 것 all your 우리 모두는 it's dust in the wind 바람 속에 먼지처럼 다 사라진답니다. dust in the wind everything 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 th 발음이죠. dust in the wind 모든 건 바람 속에 먼지 같은 거예요. 자, 이 노래를 고등학생들이 불렀다는 게 참 철학적이고 당시 당시 젊은이들이 불렀어요. 우린 이렇게 살면서 인생을 느낄 수 있는데 자, 여러분 어때요? 지금도 아직도 집착하는 게 있나요? 그럼 모든 거 사라지니 지금 시간이 중요하다. time is money 라고 하지만 저는 time is life 시간이 곧 여러분의 인생이다. repeat after me Now don't hang on 이제 집착하지 말아요. Now 매달리지 말아요. Now don't hang on 영원한 건 아무것도 없어요. 자, 문장 왜 없게 nothing nothing th 발음 nothing last forever f 발음 forever nothing last forever but the earth and sky but ~~ 제외하고 but the 뒤로 발음 난다는 거 모음 앞에서 but the earth and sky earth earth th 발음 and the 연결 and the sky 이 세상의 하늘과 땅 말고는 영원한 게 없다. 자 it slips away it slips away 다 사라져요. all your money won't another minute by 돈으로 1분도 살 수 없답니다. dust in the wind 바람 속에 먼지 all we are is dust in the wind 따라올게 all we are is dust in the wind dust 바람 속에 먼지 같은 거 everything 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 is dust into wind 모든 건 바람 속의 먼지 같아요. 그리고 여러분 음악을 들으면 uh o o 막 이 구음이 나오는데요. 정말 인생의 무상함을 바람 속에 날리는 듯한 소리가 나와요. 자 이렇게 여러분 본문 전체를 배워봤습니다. 여러분 음악을 들으면서 다시 한번 따라하고 발음해보면 좋겠어요. 자 그리고 나머지는 반복되는 내용이 나와요. 모든 걸 집착하지 마라. 인생은 dust in the wind 바람 속에 먼지 같다. 그러니까 이 한순간순간 소중하게 우리가 살면서 너무 어떤 물건이나 명예나 권력에 집착하지 않으면 좋겠다라고 젊은이들이 부른 인생의 노래예요. 참 멋진 곡이죠. 가사 꼭 공부해보세요. 자 오늘은 캔서스의 dust in the wind. 웰컴슴의 팝송 영어교실에 참여해주신 여러분. 여러분 가사를 소리내서 시 낭송하듯 한 번 두 번 세 번 열 번씩 한번 읽어보세요. 그리고는 노래를 들으면 더 잘 들린답니다. 그리고 가사 속 그 주옥같은 표현. 세상에 영원한 건 없다. nothing lasts forever. 다 사라집니다. it slips away. 집착하지 말아요. don't hang on. don't hang on. 돈으로는 아무것도 살 수 없어요. 1분도 못 사요. all your money. one another minute by high. dust in the wind. 모든 건 바람 속에 먼지일 뿐. everything is dust in the wind. 자 이렇게 인생의 무상함을 그린 오늘 캔서스의 dust in the wind. 여러분 이 곡이 마음에 드신다면 열심히 연습해서 한 번 불러보세요. you can do it! 할 수 있습니다. 반복해서 하면 여러분 모두가 할 수 있어요. 자 I believe you can do it! 자 오늘도 참여해주신 여러분 진심으로 감사합니다. 저는 다음 시간에 또 행복한 표정으로 만날게요. 바이바이! 사랑합니다. 바이바이! 구독과 좋아요 부탁드려요 부탁드려요 bea big hi-e big hi-e big hi-e big hi-e big .